హలో ఆల్, టుడేస్ ఆఫర్ సేల్ ఐటమ్ ఏముందో రెడీగా చూద్దామా అండి. ఎన్ని గెసెస్? టుడేస్ కాంబో సేల్ ఆఫర్ అండి, బడ్జెట్ ఫ్రెండ్లీ. అండ్ మీ ముందుకు తీసుకొచ్చేస్తున్నాను ఇప్పుడు 4 బ్యాంగిల్స్ విత్ మైక్రో గోల్డ్ ప్లేటెడ్ అండ్ బ్లాక్ బీడ్స్ విత్ శంకు చక్ర నామాలు. సో బ్యూటిఫుల్ బ్లాక్ బీడ్స్ లాకెట్ విత్ 4 బ్యాంగిల్స్ అండి. జస్ట్ 600 ఫ్రీ షిప్పింగ్ ఆల్ ఓవర్ ఇండియా. అండ్ కాంబో సేల్ ఆఫర్ అండి. ఎవరైనా ఆర్డర్స్ ప్లేస్ చేసుకోవాలనుకుంటే ఫాస్ట్ గా ప్లేస్ చేసుకోండి. అండ్ మీకు లాకెట్ కూడా నేను జూమింగ్ లో క్లియర్ గా చూపిస్తాను చూడండి. కంప్లీట్ గా 1 గ్రామ్ పాలిష్ విత్ సీజెడ్ స్టోన్స్ అండ్ మినిమం 16 to 18 ఇంచెస్ లెంత్ వస్తుంది. అండ్ విత్ ఇయర్ రింగ్స్ వస్తుంది, ప్లస్ 4 బ్యాంగిల్స్. అండ్ చాలా చాలా బడ్జెట్ ఫ్రెండ్లీ ఐటమ్. ఎవరైనా ఆర్డర్స్ ప్లేస్ చేసుకోవాలనుకుంటే ఫాస్ట్ గా ప్లేస్ చేసుకోండి. థ్యాంక్ యూ.